นีวิทยุกระจายเสียงแห่งประเทศไทย จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM ความถี่ 97 เมกะเฮิรตซ์ จากนี้ไปเชิญติดตามรับฟังรายการ สื่อศิลป์ถิ่นล้านนาค่ะ คนเมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติการ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า สวท ลำปาง FM 97 เมกะเฮิรตซ์ วิทยุแห่งประเทศไทย ให้ความรู้คู่ความสุข ถ่านหินลือชา รถม้าลือลั่น เครื่องปั้นลือนาม งามพระธาตุลือไก๋ ฝึกจ๊างใจ๊ลือโลก ขอต้อนฮับเข้าสู่นครลำปางเจ้า FM 97 เมกะเฮิรตซ์ สวท ลำปาง ใผว่าน้องมีจู๊ อ๋อ ยังบ่ตั้งหั้นจะ คนบ่ฮู้ปากเสีย มาใส่ความเมียบ่เคลียร์หื้อแจ้ง จี้หน้าด่าเลี้ยงเสียงดังแหว่งแหว่ง เมาเหล้าเมาแป้งแล้วละแวงเมีย ตึงแต่ตั๋วนั้นมันนิสัยเสีย แป๋งปากใส่เมีย เกียสาดนบที ลักเมาสาขี สลิดบ่ดีฮ้ายลำ ใผว่าน้องมีจู๊ ใผตี้ฮู้ตี้หัน ลากมายืนยันอู้กั๋นส่องหน้า ใจ๋ความยิ่งอายนอนก๋ายแก้ผ้า เอามาตี้หน้าบ่ท้าปะยาม ผัวน้องปากเพ้อเมาเล่ออู้ลำ แป๋งปากแป๋งกำ มือกำแก้วเหล้า กำอู้คนเมาฟังบ่เข้าหูน้อง ป้อจายผียักษ์ ฮิมปากมันคัน ระวังสักวัน จะโดนลูกสอง กาว่าอายจะลอง ใผบ่ลองบ่ฮู้ กำลังว่าคนใก้ ฟัง บ่ได้เล่นจู๊ฟังตาย หมู่เขาป้อจายยังมีเมียหลายเมียเล่น สิทธิแม่ญิงถูกเขาเตะเขาเน้น มักหลายจายเล่นเป๋นอีวันทอง ผัวมีเมียน้อย เมียจะมีผัวสอง ผัวมีเมียรอง น้องจะมีผัวเล่น กำย่อมจายเล่น ผัวอย่าเล่นหื้อฮู้ ป้อจายผียักษ์ ฮิมปากมันคัน ระวังสักวัน จะโดนลูกสอง กาว่าอายจะลอง ใผบ่ลองบ่ฮู้ เขาว่าหัวบ่กุ้ง บ่ได้เล่นจู๊ฟังตาย หมู่เขาป้อจายยังมีเมียหลายเมียเล่น สิทธิแม่ญิงถูกเขาเตะเขาเน้น มักหลายจายเล่นเป๋นอีวันทอง ผัวมีเมียน้อย เมียจะมีผัวสอง ผัวมีเมียรอง น้องจะมีผัวเล่น กำย่อมจายเล่น ผัวอย่าเล่นหื้อฮู้ วัสดีเจ้า สื่อศิลป์ถิ่นล้านนามาแล้วเจ้า มาจ๊าแต่กำมานะ ติดภารกิจก่อนหน้าหั้นเนาะ หกขึ้นมาอิดขนาด หัวใจ๋ มีหั้นหน่อยนึ่งเนาะ บางทีเฮาเหมือนกับว่านึกภาพว่าเฮาขึ้นดอยน้อยๆ อี้นะ จิงหน่อยนะ ดอยจิงคือชันอี้นะ ก็จะอิดหน่อย ต้องทำใจ๋หน่อย สื่อศิลป์ถิ่นล้านนาคนเมือง ถ้าบ่อู้กำเมืองแล้วจะหื้อใผมาอู้ เฮาต้องอู้กำเมือง วันนี้ป้าแอ๋ว ชุติการ เลาชัย แอ๋ว ชุติการ เลาชัย มาพร้อมกับน้องๆ นักศึกษาฝึกงานเจ้า ดีเจน้องเต้ แล้วก็ดีเจน้องนายนะ แน่นอนเจ้า น้องเป๋นคนเมือง ผมเป๋นคนเมือง วันนี้มีครัวกลิ่นคนเมืองมาฝากก่อ วันนั้นเฮาอู้แก๋งกระด้างนะ วันนี้มีเมนูอะหยังตี้เป๋นครัวเมืองมาฝากคุณผู้ฟังอะ กั๋นพ่องเจ้า ครับ วันนี้มีแก๋งเหมือนกั๋นนะครับป้าแอ๋วครับ แต่เป๋นแก๋งแหมอันนึ่งก็คือของคนเมืองเฮานี่ต้องฮู้จักแน่ๆ คือแก๋งโฮะ โอ้ แก๋งโฮะ แก๋งโฮะ อ่ะ สองคนนี้มักก่อแก๋งโฮะ ครัวโฮะนี่ เกยกิ๋นก่อ บ่าก่อนมักเจ้า บ่าเดี่ยวหยังบ่มัก บ่ค่อยมักแล้วบ่ค่อยได้กิ๋นแล้วเจ้า บ่มีใผเยียะหื้อกิ๋น เรื่องของเรื่อง เรื่องของเรื่องนี่ บ่าเดี่ยวบ่ค่อยมัก ก็คือว่าบ่มีใผเยียะหื้อกิ๋นอี้เนาะ เออ บ่าเดี่ยวบ่ค่อยมัก เพราะว่าบ่มีใผเยียะหื้อกิ๋น อ่ะ เมนูนี้เป๋นเมนูคนเมืองแต๊ๆ เลย แก๋งโฮะนี่นะ ครับ ขั้นตอนวิธีก๋านยากก่อ บางทีเปิ้นครัวโฮะ เปิ้นฮ้องว่าครัวโฮะอี้นะ เปิ้นบ่ใจ้ฮ้องว่าแก๋งอี้นะ เออ มีวิธีก๋านทำอะหยังบอกก่อ ครัวโฮะนี่มีหลายสูตรก่อ สูตรตี้ไหน สูตรของใผอะหยังอี้ บอกคุณผู้ฟังได้นะ เผื่อว่าแลงนี้จะแก๋งโฮะสักกำนู่นอี้นะเจ้า ครับ ก็แก๋งโฮะนะครับ ในภาษาเหนือของเฮานะครับ ถ้าคนตี้ผู้ฟังนะครับ ตี้อาจจะเป๋นคนภาคอื่นนะครับเนาะ ภาคกลาง ภาคอะไรตี้เป๋นภาษาไทยนะครับ แก๋งโฮะในภาษาเหนือแปลว่ารวมนะครับ ดังนั้นก็คือว่าเป๋นก๋านนำอาหารหลายๆ อย่างนะครับ มารวมกั๋นนะครับผม ก็คืออาจจะเป๋นน้ำแก๋งตี้เหลือพ่องจะได้พ่องนะครับ ปกติแล้วแก๋งโฮะเนี่ย มักจะเป๋น ถ้าเป๋นก๋านตี้นำแก๋งมาเนี่ยนะครับ มันจะคล้ายๆ กับแก๋งฮังเลนะครับผม แต่ว่าคำว่าโฮะนี่หมายถึงว่าเอาหลายๆ อย่างมารวมกั๋น เช่น นำมาผัดกับวุ้นเส้น ใส่ใบมะกรูดนะครับ บ่ามีหน่อไม้ดอง ตะไคร้ และก็เนื้อหมู ดูอาจจะแห้งๆ นะครับ แต่รสชาติแรง อร่อยนะครับผม แก๋งโฮะอาจจะใช้ของสดใหม่นะครับ เพื่อให้คุณค่าทางอาหารไม่สูญหายนะครับ ก็รวมๆ แล้วแก๋งโฮะก็คือรวมนะครับ เอาหลายๆ อย่างมาฮวมกั๋นนะครับ ก็คือเอากู้อย่าง อย่างน้อยในเมนูแก๋งโฮะนะ เปิ้นก็จะมีแก๋งฮังเล อันนี้ก็ใจ๊ได้ เอามาครัวโฮะได้นะ ครับ มันจะมีรสชาติของความลำของแก๋งโฮะนะ ถ้ามีแก๋งฮังเลในหั้น หรือว่าแก๋งเขียวหวานกาอี้นะ คือกู้อย่างเนี่ยเอามาครัวโฮะได้หมดเลย ก็เลยฮ้องเป๋นแก๋งโฮะ แม่นก่อ ครับ แล้วน้องนายเหรอ น้องนายมีเมนูอะหยังก่อ วันนี้น้องนายมีแก๋งพะแนงเจ้า ฮะ พะแนง พะแนงเจ้า พะแนงนี่ครัวกลิ่นคนเมือง ภาคกลาง เออ ภาคกลางนะ ถ้าเกิดว่าตำบะเขือเนี่ย เออ แม่น ตำมะนุนเนี่ย ตำมะนุนนี่แม่นครัวเมืองแน่นอนนะเจ้า ครับ บ่าเป๋นหยัง แก๋งโฮะไปละ โอ้โห วันนี้มีบูรณคตะตังหลังนะ ฉากหลังนะ โอ้โต โต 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 อ่ะ สายนี้จากตี้ไหนตะกี้ มีคุณผู้ฟังขอฟังเพลงฟ้าสางตี้พะเยามา เดี๋ยวจะเปิดหื้อเน่อ โอ้ สายนี้จากตี้ไหนตังใด ทักทาย สวัสดีเจ้า สวัสดีครับ สวัสดีเจ้า จากแม่เน่อ อ๋อ จากไหนก็ แม่กิ่งแก้ว แม่มอน แม่มอนครับ แม่มอน วันนี้มาครับ แม่มอน จ้า หายไป 2-3 วันน่ะ หน่ำเหมือนกั๋นนะเนาะ ครับ เจ้า แม่นึกว่าบ่มากั๋นแล้วนะ มาอยู่ครับแม่มอน นึกว่าบ่ มากั๋นละอี้ เออ ยังมาปะอยู่ เสียงเพลงหลายเพลง เจ้า เอาเพลงกระแต เอา สาวลำปาง โอ้ สาวลำปางนะครับ เออ น้องกระแต น้องกระแต คนบ้านเฮานี่นะ กระแตอะ ได้เลยครับ เดี๋ยวจัดหื้อครับผม ลำปางนี่ละ เออ เจ้า น้องเต้ น้องนาย วันนั้นแม่บ่ได้บอก แม่บ่ได้หาน้องนายสักกำ น้องนายเน่อ เจ้า เจ้า พี่แอ๋ว เจ้า คิดถึง คิดถึง แม่กิ่งแก้วโทรมาแล้วยัง ยัง ยัง เตื้อ เลยครับ แม่สารแอบเข้านะ เดี๋ยวนี้นะ น้องแอ๋ว เจ้า แอบเข้า ก็เนาะ เข้าไปตานนะแม่ โอ้ เจ้า ก็เข้าไปตาน ไปตานน่ะ เออ ก็เข้ากำเมียงเมียง เออ เจ้า แก๋งโฮะนี่มันต้องใส่หน่อไม้ส้มด้วยนะแม่ เออ แม่น นั่น ครับ ต้องใส่หน่อไม้ส้มด้วยเนาะ หน่อไม้ส้มมันก็ลำ เจ้า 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 ไลฟ์บ่พูดแหละ ไลฟ์บ่พูดเนาะ แม่ส้ม นี่นะ คิดถึงตึงสามคนเน่อ เจ้า เจ้า คิดถึง คิดถึงทุกคน บึด บึด วันพูก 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 4 โมง โอ้ เลย เลย นี่นะ ครับ เจ้า สวัสดีเจ้า สวัสดีเจ้า น้องกระแต น้องกระแต สาวลำปาง เจ้า ครับ ขอได้ แต่บางทีถ้าลิขสิทธิ์แฮงนี่เฮาเปิดบ่ได้นะ สาวลำปางนะเจ้า เออ ครับ ศิลปินบางท่านนี่ก็คือลิขสิทธิ์แฮง อ่ะ สายนี้จากตี้ไหน สวัสดีเจ้า สวัสดีเจ้า แม่บุญนัก บ้านนาแจ้เจ้า แม่บุญนัก บ้าน นาแจ้ บ้านนาแจ้เจ้า ครับ แม่บุญนัก วุฒิเดช เจ้า น้องเต้ น้องนาย เจ้า ครับ สวัสดีเจ้า สวัสดีครับ วุฒิเดช นี่ก๋ำลังใจ๋ตังสามเลยเจ้า ขอบคุณค่ะ ขอฟังเพลงกำเมืองคนหูหนวกเจ้า คนหูหนวก ครอบครัวหูหนวก หั้นมันก่อ ครอบครัวหูหนวก ถ้าเกิดว่าคนหูหนวกนี่บ่ได้ฟังอะวันนี้นะ แต่ถ้าเป๋นครอบครัวหูหนวกอี้ ครอบครัวหูหนวกอี้คิดนะเจ้า เจ้า ได้ฟังแน่ ขอบคุณทุกเสียงทุกสาย ตี้โมเปิ้นอันตี้ฟังเทื่อนี้ สวท นี่นะเจ้า เจ้า ครับ เจ้า ขอบคุณ สวัสดีเจ้า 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 ขอบคุณครับ ขอบคุณแม่บุญนัก บ้านนาแจ้นะ ตะกี้ก็มีคนขอฟังเพลง อันก็ ฟ้าสางเนาะ ครับ ฟ้าสางตี้พะเยานะ เดี๋ยวจะเปิดหื้อกั๋นแล้วกั๋นเนาะ แต่อู้เถิงเรื่องครัวกิ๋นนะ แต๊เลยนะ แก๋งโฮะถ้าบ่มีหน่อไม้ดองนี่บ่ใจ้แก๋งโฮะนะ เออ แม่น ต้องใส่หน่อไม้ดอง บางคนชอบกิ๋นวุ้นเส้นก็จะใส่วุ้นเส้นไปตวยอี้นะ สูตรของแต่ละคนนี่บ่เหมือนกั๋น แต่กำว่าโฮะนี่คือเอามารวมกั๋นกู้อย่างอะ อยู่ตี้ครัวมักเนาะ สายนี้จากตี้ไหนตางใด สวัสดีเจ้า สวัสดีเจ้า บ่ต้องทวงอะ ตึงฮู้แล้วเป๋นใผเนาะ สวัสดีครับ สวัสดีเจ้า ตะกี้น้องนายจ๋ำยายได้แต่ผิดคน เออ แยกเสียงยังบ่ได้เตื้อนะเจ้า นั่น น้องจ๋ำ น้องบอก จื้อยายกิ่งแก้ว แต่คนละคนเนาะ เจ้า ก็มีแบบเรียกตึง แก๋งโฮะอร่อย ครับ ถามป้าแอ๋ว เกยกิ๋นของยายเมินแล้ว ถามป้าแอ๋วเหรอ แม่นนะ ยังจ๋ำรสชาติยายได้ก่อ ลำแต๊ก่ะ แต่ว่าลำสมัยนั้นกับสมัยนี้ เออ ถ้าจะมายังกั๋นละ อุ้ย โฮะยายนี่ไปไหนบ่เหลือ คนจะมาแอ่วหายายกรุงเทพฯ นี่ มาจากกรุงเทพฯ ว่า อย่าลืมนะป้า ทำแก๋งโฮะด้วยนะ ดู เดี๋ยวจะทำเขามีฮังเลด้วยเนาะ น่าจะ เดี๋ยวยายหอมปอยด้วยเนอะ ครอบครัวหูหนวกด้วยเนอะ จ้า ครับ ได้ เจ้า และน้องเต้ ครับ แถวบ้านน้องเต้เขาฮู้จักยายแล้วยัง โอ้ เดี๋ยวนี้ยายบ่ใจ้ตี้บ้านผมอย่างเดียวแล้วนะ ย้ายไปหลายอำเภอเลยนะ ไปเถิงไหน ไปเถิงไหนก็ ตั๋วลำปางแล้วก็ยาย เออ เออ เนาะ แล้วแม่ ใผ แล้วแม่น้องใจ๋ แก้ว แล้วแม่น้องใจ๋คนเดียวตี้ยายว่าก็ นั่น โอ้ ยาย ถ้าใจ้ก็อยากหื้อใจ้นะครับ แต่บ่ใจ้ยาย บ่ใจ้ คนละคนครับ นั่น อ๋อเหรอ ครับ เออ คนละคนครับ แต่อันนั้นป้อน้องก็ขาย แต่แม่น้องเอามาถามจาวบ้านเนี่ย มันจะได้ขายก๊าดนะ ดู ดู เอา แต่แม่น้องเป๋นคนงาม ถ้าใจ้นะ เออ จ้า ยายจ๋ำจื้อบ่ได้ ครับ เอาละ น้องแอ๋ว น้องแอ๋ว นะ เจ้า น้องแอ๋ว เจ้า ยายไปอันนั้นวันนั้นน่ะ วันอะหยังก็ ซาดินน่ะ อะหยัง โอ้ เขาถาม เขาสนใจ๋ยายหัว กรรมการทั้งนั้นเลยนะ คนอื่นบ่หันสนใจ๋ สนใจ๋ มาถามยายมาได้จาใด มากับใผ ยายฮู้จาใด ยายบอกยายฮู้จากวิทยุ สวท. อ๋อ นี่เนาะ รวมน้ำใจมุสลิมลำปาง สวท. แห่งประเทศไทย จังหวัดลำปาง เออ อีกอะ ไปงานรวมน้ำใจ๋มุสลิมเมืองรถม้าอี้เนาะ ฮะ ไปงานรวมน้ำใจ๋มุสลิมเมืองรถม้า มันก็ โอ้ย ถามครูเพ็ญนะ อ่ะ ครูเพ็ญบอกว่า บอกกับเปิ้น เปิ้นเขาห่วงยาย เขาบ่ต้องห่วง ยายคนนี้เปิ้นเก่ง เปิ้นมีมนุษยสัมพันธ์ดี อย่างนี้เนาะ เจ้า อุ้ย ยายม่วนแต๊นะ น้องเปิ้นต้อนรับยายดีอะเนาะ เจ้า เปิ้นสนใจ๋อี้ ยายก็ดีใจ๋แล้ว ยายสุดยอดเลยอี้นะ เออ กรรมการด้วยนะ ปายายไปกิ๋นข้าวด้วยนะน้อง เออ ยายซื้อมาจัดหลายอย่าง ไอ้ ไอ้อะไรขาหมูวัวนั่นก็ลำแต๊น่ะเนาะ หมูบ่มีค่ะ ขาวัวครับ ข้าวขาวัว เอาละ เดี๋ยวยายฟังครอบครัว ครอบครัวหูหนวกเนี่ย เจ้า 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 ครับ ขอฟังตัวยายนั่นตวย เจ้า ยายบุญนัก ยายเป๋น ยายกิ่งแก้วบุญน้อยฟังด้วย จ้ะ อ่ะ ขอบคุณยายกิ่งแก้ว ครับ ขอบคุณครับ หายกัดอก บ่ต้องไปฮ้องหานะ ยายมาแล้วอีดอก อ่ะ อู้เถิง ตะกี้เฮาอู้เถิงไหนก่อ พอยายกิ่งแก้ว พอแม่มอน พอคุณผู้ฟังแฟนรายการขอเพลงมานี่นะ ลืมไปเลยเนาะ อ่ะ สวัสดีเจ้า คนเมืองแม่นก่อ สวัสดีจ้า คุณงาม สายหน้าไม้ เจ้า อนุกอขาจ้า เจ้า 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 รักน้องแอ๋วนะ จะบอกให้ โอ้โธ่ อ่ะ ขอบคุณจ้านักนะเจ้า ไอ้หนุ่มกอขานี่คือกำอู้นี่จะมาตลอดเลยนะเจ้า เออ ขอบคุณจ้านักเนอะ เนาะ อ่ะ ตะกี้ยายกิ่งแก้วตี้เปิ้นอู้นี่คืองานฮ่วมน้ำใจ๋มุสลิมเมืองรถม้า หารายได้บำรุงการศึกษา และกระจายในกิจการมัสยิด เมื่อวันเสาร์ตี้ 13 ธันวาคมตี้ผ่านมา แต่ว่า สวท ลำปางเนี่ย ป้ายยาคุณผู้ฟังหื้อได้ไปอุดหนุนเนาะ ครัวกิ๋นนะ ยายกิ่งแก้วยังได้ข้าวขางัวมาเลยเนาะ ครับ เออ นะเจ้า อู้เถิง ตะกี้เฮาอู้เถิงไหนก่อ ลืมไปเลยนะ พอฮับโทรศัพท์คุณผู้ฟังเอิ้นมานี่ ลืมไปหมด ตกสะเกิดนะ เปิ้นว่าอย่างอี้ ก็ แต่ว่าตี้ค้างคาก็คือว่าของผมตี้ดีเจเต้อู้ไปก็จะเป๋นแก๋งโฮะ แต่ต๋อนนี้อยู่ตี้น้องนายนี่แหละครับนะ ดีเจน้องนายว่าจะเตรียมอาหารเหนืออะหยังมา บอก ตะกี้บอกพะแนงนี่บ่ใจ้เหนือละ บ่ใจ้เหนือแน่ละ พะแนงนี่นะ เอาเป๋นเมนูอื่นเนาะ เออ อ่ะ อ๋อ เอา มีคุณผู้ฟังนำเสนอเหียก้า ครับ สวัสดีเจ้า เออ มันจะมีอาหารแหนมอย่างก็คือซาใบม่วงครับ ซาใบม่วง โอ้ โอ้ ซาสูง ซาสูง เนาะ ซาใบม่วงครับ เออ โอ้ บอกสูตรกำเต๊อะเจ้า ต้องใส่หยังพ่อง ใส่ปลากระป๋องก็ว่า ใส่ปลาทูก็ว่า ใส่หยังดี แล้วแต่คนมัก บางคนก็ใส่ปลาทู บางคนก็ใส่ปลากระป๋อง บางคนก็ใส่หมูสับ อ๋อ เออ แต่เฮาเนี่ยนี่ เฮาต้องเอาพริกแห้งนี่คั่วก่อนนะ อ๋อ ต้องคั่วพริกอี้เนาะ หื้อมันหอมอี้เนาะ ครับผม เฮาตำน้ำพริก พริกแห้งเนี่ย เสร็จแล้ว ตำใส่มีหอมขาว หอมแดง ข่าน้อย เสร็จแล้วเอาไปคั่วกับไอ้หมูสับ คั่วน้ำพริกมันเย็นแล้ว เฮาก็เอามาใส่กับใบม่วง ใบม่วงเฮาต้องใส่ก่อนนะ ฉีกเอาก้านกากมันออก อ๋อ เอาตี้เป๋นฮูหนอนไปตวยบ่ได้กา มันเหมือนกับโปรตีนอย่างเงี้ยเนาะ บ่ได้เนาะ หนอนใบม่วงอี้กิ๋นบ่ได้เนาะ บ่ได้ครับ มันจะบ่ลำเนาะ มันจะบ่ลำเนาะ นี่คือซาสูงเลยเนาะ ครับผม แล้วใส่น้ำฮ้าหน่อย ต้องใส่น้ำฮ้านะ เออ ครับ ปลาร้าปรุงสุกเนาะ ครับ ถ้าบ่ใส่น้ำฮ้านี่บ่ลำเนาะ บ่ลำครับ บ่ลำ น้ำพริกนี่เฮาคั่วแล้ว เฮาต้องละมันเย็นก่อนนะ เฮาถึงมาป่น อ้าว นี่หยังต้องละมันเย็น มันก็จะเย็นไปด้วยกั๋นหมด เอ้ย บ่ใจ้กา บ่ใจ้ ถ้าเฮาเอาใส่ต๋อนฮ้อน มันจะเนี่ยใบม่วงมันส้ม อ๋อ จะทำหื้อใบม่วงส้มขึ้นมาแหม และแหมบ่ปอสีบ่งามอี้เนาะ ครับ มันบ่ลำ มันม้านนี่ เออ มันม้าน มันม้าน วันนี้กำเมืองเสนอกำว่าม้าน ม้านนี่คือลักษณะจะใด อ่ะ คุณผู้ฟังแฟนรายการเจ้า จ้ำเลือดจ้ำหนองก็ว่าจะใด ม้านคล้ำอี้เนาะ ครับผม สีบ่งามอี้เนาะ ครับ โอ้ เมนูนี้เอิ้นมาจากตี้ไหนตังใดเจ้า พระบาทครับ พระบาทเนาะ โอ้ โอ้ แล้วก็ตี้ลำน้อยซอยหอมแดงใส่ตวยเน่อ ซอยหอมแดงใส่ตวยเน่อ เออ ครับผม ได้ ปอกเปลือกไปก่อนนะ ปอกเปลือกล้างเอา ล้างให้มันมีเชื้อราหอมแดงนี่ เจ้า เจ้า ครับ เจ้า เจ้า ขอบคุณเจ้า อู้ อันนี้พระบาท ขอบคุณแฟนรายการตี้เอิ้นมาบอกนะ ว่าจะต้องคั่วพริกนะ ตี้เฮาจะใจ๊ยำเนาะ โอ้ วันนี้เปิดครัวเมือง สวัสดีเจ้า ครับ สวัสดีเจ้า เจ้า ปี้สาวลายดอยว่าใดเจ้า ขอฟังเพลง ครับ ลืมสำหรับ ฟังเพลงอันสำฮากุยลาภเจ้า เดี๋ยว เพลงอะหยังก็เจ้า สำฮากุยลาภเจ้า มี สาม ได้ยินบ่ ครับ เดี๋ยวขอแหมกำนะครับเนาะ แต่ขออู้ดังๆ แหมกำได้ก่อครับ ส ามฮากุยลาบเจ้า สามช่าแม่นก่อครับ อ๋อ สามช่าปูนักนี่ของใผครับผม ศิลปินอะหยังครับ อ๋อ แม่นแล้วเจ้า ถ้ามันบ่มีก็หอมปอยเด้อ อ๋อ ถ้าบ่มีก็หอมปอยแหละครับเนาะ เจ้า ครับ เดี๋ยวจะได้ลองหาดูก่อนนะครับเนอะ เจ้า ครับ ขอบคุณครับ สวัสดีค่ะ สวัสดีเจ้า ครับ ก็ตะกี้มี วางสายไป จากสาวลายดอยนะครับ อ๋อ มาขอเพลง มาขอเพลงกั๋น แวะขอเพลง แล้วก็ถ้าจะได้ก็อาจจะฮ่วมหอมปอยนะครับเนาะ อ๋อ ขอบคุณแฟนรายการทุกท่านนะครับ ฮับสายไปก่อน อ่ะ เดี๋ยวก่อนนะ อ่ะ สวัสดีเจ้า วันนี้ไม่ต้องเปิดเพลง ตะกี้เปิ้นว่าตำรา คุยลาบคือปั้นข้าวเป๋นคล้ายๆ กระทงเนาะ คุยใส่ปากใส่ปาก เพลงนี้เหรอ เออ เพลงของลุงใจ๋ ลุงใจ๋นั่นน่ะ อ๋อ เป๋นเพลงของ ไม่ใช่สามช่านะ ดวงใจ๋ คุย เอาข้าวเป๋นปั้นเดียวกั๋น แล้วก็บีบๆ หน่อย คล้ายๆ จ้อนนี่นะ เข้าใจ๋ยัง มันจะเป๋นของแม่ดวงใจ๋ก่อครับเนาะ เนี่ย บ่ฮู้แหละ แต่ยายฟังเข้าใจ๋ว่าจะเอี้ย ตำรา อ๋อ ตำราใช่ไหม ครับ ตำราคุยข้าว ตำรา คุยข้าวลาบเนี่ย อย่างยายบอกเนี่ย โอ้ คนเฮากิ๋นข้าว เฮากิ๋นจะ เฮาจะกิ๋นลาบใช่ก่อ เฮาก็ปั้นข้าวแล้วก็เบนๆ เหียหน่อย แล้วเฮาก็หยิบ เฮาก็หยิบ หยังก็ คุยลาบใส่ปาก อร่อย โอ้ เนี่ย บ่ใจ้สามช่านะ ตำรา ถ้าคนตะกี้โทรมา ขอให้โทรกลับมายืนยันอีกทีนะคะ ได้เลยครับ วันนั้นนะ ยายก็บอกพวกตี้ซาดินนั่นนะ งานซาดินนั่นน่ะ งาน ยายนึกบ่ออกจื้องานอย่างนั้นน่ะ ครับ ยายก็ถามว่า ตะวานี่ก็มีนัก เขามาไลฟ์สดเหรอ อีหน่อ แม่แลงอะ ยายก็ ยายบอก ครับ หมู่น้องมาไลฟ์สดนะ อ๋อ อ๋อ อีน่ะ นะ เจ้า แล้วก็พะแนงนี่เป๋นของคนไทย แต่ถ้าได้ใส่กับแกงโฮะก็ยิ่งอร่อย แม่นครับ จบข่าว มันโฮะตวยกั๋นนะครับเนาะ โฮะตวยกั๋นกะลำครับ ยายกิ่งแก้ววางสายไปแล้วเนาะ ครับ เฮาหื้อคุณผู้ฟังได้ฟังเพลงต๋ามกำขอกั๋นก่อนในช่วงนี้เนาะ เดี๋ยวว่า เดี๋ยวสายอื่นก็จะโทรมา โทรมานะ ฟ้าสางตี้พะเยาของบานเย็น และก็ครอบครัวหูหนวกเน่อในช่วงนี้เจ้า หอบหาคืนเพราะคนเขาหน่าย ออกจากเจียงฮายด้วยความเงียบเหงา นั่งขับรถมาน้ำตาไหลคลอเบ้า ดูนาฬิกาตี 4 กว่าแล้วเรา มาถึงเมืองพะเยา ท้องฟ้าก็สางส่องมา แบกหาคืนเพราะเฮาไร้ค่า ต่ำต้อยเพียงกา ไม่ควรคู่เขา มานั่งชายควันเหมือนศาลาคนเศร้า แล้วได้สบตาอีกคนที่พะเยา เหมือนจะปลอบใจเฮา ให้ลืมเขาคนเจียงฮาย เจ้าบอกอ้ายนี่ลืมเขา แล้วมาแอ่วพะเยาจะเอาใจ๋จ้วยอ้าย สาวยิ้มกว้านฮักแต๊บ่นาย บ่เหมือนสาวเจียงฮาย ตี้ฮักง่ายนายเรียวนาย น้องนาง ฟ้าคงจะสาง หากได้นางปลอบใจ แบกหาคืนหวังปิ๊กตี้เก่า พอเจอนงเยาว์ ความเศร้าเริ่มหาย หากว่าน้องสาวพะเยาไม่นาย ตั๋วอ้ายคนจนจะขอฝากใจ๋กาย มอบให้นายนวลนาง ตอนฟ้าสางตี้พะเยา เจ้าบอกหื้ออ้ายนี่ลืมเขา แล้วมาแอ่วพะเยาจะเอาใจ๋จ้วยอ้าย สาวฮิมกว้านฮักแต๊บ่นาย บ่เหมือนสาวเจียงฮาย ตี้ฮักง่ายนายเรียวนาย น้องนางฟ้าคงจะสาง หากได้นางปลอบใจ๋ แบกหาคืนหวังปิ๊กตี้เก่า พอเจอหนุ่มเยาว์ ความเศร้าเริ่มหาย หากว่าน้องสาวพะเยาไม่นาย ตั๋วอ้ายคนจนจะขอฝากใจ๋กาย มอบให้นายนวลนาง ตอนฟ้าสางตี้พะเยา ครอบครัวนึ่งมีผัวจื้อตาดี เมียจื้อยายดา ลูกสาวจื้อว่าจันตา ลูกบ่าวนั้นนาจื้อน้อยทองดี เลี้ยงหมูเลี้ยงงัวเยียะแอ่วสวนครัว หอมป้อมผักจี ฐานะปอกิ๋นบ่มี แต่หูบ่ดีตั้งสามสี่คน อ้าว ฮ้องติ๊กติ๊ก ฮ้องติ๊กติ๊กกับมึง โอ้ย ป้อก๋ามาเนี่ย มึงนี่ขึ้นเขียงแน่ๆ เลย ฮ้องไปเต๊อะ น้อง น้อง ป้อของน้องมีบ้านก่อ ขายก่ะ เนี่ย ตึงจะขายนะ หมูตั๋วเนี่ยมันฮ้องวันค่ำนี่ บ่ใจ้ บ่ใจ้ ถามว่าป้อของอี่น้องอยู่บ้านก่อ ก็เปิ้นตึงว่าจะขาย จะขาย โอ้ อ้ายนี่อู้บ่ฮู้เรื่อง เอ้ย หูบ่ดีเหรอกะ เฮ้อ ใผหูบ่ดีกั๋นแน่ สาวหูหนวกอู้บ่ฮู้เรื่อง จะไปละ เออ เนี่ย อันถ้าอ้ายจะซื้อแต๊ๆ นะ เดี๋ยวถ้าอี่แม่มาก็ถามอี่แม่หื้อบื้อแมลงปู้นเน่ออ้ายเน่อ รอแม่ปิ๊กมาเหียก่อนเต๊อะนา จะขายบ่ขาย หมูน้อยก็เลี้ยงจ๋นใหญ่ มีหุ้นไว้เข้ากั๋นสองคน อาหารก็แปงเสียบ่าเสียแฮง เลี้ยงมาจาดเมิน พระเจ้าบ่ฮู้กับเปิ้น รอแหมบ่เมิน อี่แม่ก็มา อันอี่แม่ ตะกี้นะ มีอ้ายหยังก็บ่ฮู้มาถามซื้อหมูอะ อี่แม่จะขายก่อ โอ้ อก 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 อกเถอะ อกเถิก ตั๋วน้อยๆ มึงหยังมาแห่น ใค่ได้ลูก ใค่ได้ผัว ฮะ บ่ใจ้นะอี่แม่ ป้อเฮาก็บ่ใจ้จะลู่ขายลอ ข้าเจ้าก็ตึงบอกหื้อว่า ถ้าอี่แม่มาเหียก่อน หื้อมาถามอี่แม่ปู้น โอ้โถ ธัมโม สังโฆ ห้ามเต้าใดมึงตึงบ่ฟังบ่ รอป้อมึงมาก่อนเด้อ แห่นบ่ แห่นเต๋มตี้ แห่นเต๋มตี้ เต่าเข้าบ้านมาวันนี้หญ้าดานนาบ่สดใส สูมีเรื่องหยังอันใด โกรธหื้อใผคนใดบอกมา ข้ายังกังวลสูอยู่สองคนกับลูกจันตา แค้นเคืองเรื่องใดใค่ว่า อย่าเสียเวลาบอกข้ามาเลย ป้อมึงมานี่กะเดีย อี่น้อยนะ มันใค่ได้ลูกใค่ได้ผัว ข้าสอนมันเต้าใดก็บ่ฟัง สูมานี่ลองสอนมันผ่อลอ โห แม่มันจะไปมาหาเรื่องใส่ข้าเน่อ ฮะ ตึงวันนี้ข้าไปปั๋นอกปั๋นใจ๋หื้อใผ ข้าก็บ่ได้แลผ่อคนนั้นคนนี้ลอ อู้หยังอี้บ่มีเหตุผลโลดนี่ ก่อนนั้นเนาะ ก็ข้าตึงบอกแล้ว มันตึงบ่ฟัง เต๊กแล้วเต๊กแถม มันตึงจะเอาติ๊กติ๊กเน่อสูเน่อ เอาอย่างอี้ก็แล้วกั๋นปะ ถ้าสูบ่เจื้อข้า หื้อสูไปถามมันเลย บัวแก้วนะ ข้าเกยไปแอ่วบ้านมันกี่เตื้อ ไปถามมันเลยปะ ไปตวยกั๋นบ่าเดี่ยวนี้ปะ สูจะมาโอ้อี้มันก็ตึงบ่ถูกเน่อ อี่น้อยนี่นะ อายุมันยังบ่เถิง 20 เตื้อ แถมน้อยนะมันจะละเป๋นแม่ฮ้างเน่อ สูนี่แหละมันจะได้เลี้ยงหลานฮู้ก่อ ปอ ปอ จะไปมาปากนัก ข้ารำคาญละ เอาอี้ ถ้าจะละกั๋นจะได้จ๋นเป๋นนะ รอหื้อไอ้น้อยเข้ามาก่อน ถ้าไอ้น้อยมาละ อู้หื้อลูกหื้อเต้าได้ฟัง อย่าละก็ละ บ่เป๋นหยัง ละก็ละ หั้น ไอ้น้อยมาหั้นพอดี ไอ้น้อยมานี่ก่อน บ่าเดี่ยวเนี่ย แม่มาหาเรื่องใส่ป้อ ว่าป้อเนี่ยไปลักเมาคนนั้นคนนี้ อู้อย่างอี้มันบ่ถูกลู่ไอ้น้อย โอ้ ใผบ่ถ้ามาห้ามเฮาอี้ป้อ เฮาเถิงจะบวช เฮาเป๋นเณรมา 3 ปี๋อะ บุญผ้าเหลืองเฮายังบ่เสี้ยง มันบ่ครบแจ้งจีวรเตื้อ ใผบ่ถ้ามาห้ามเฮา เฮาเถิงจะบวช จันตา อ้ายเถิงจะบวชแถมเน่อ โห โห ไอ้น้อย ไอ้น้อย หยังมาลงกับข้าเจ้าคนเดียวเนี่ย ข้าเจ้าก็บ่ได้ตกลงจะขายหมูหื้อเปิ้นเตื้อลอ ข้าเจ้าตึงว่าหื้อถามอี่แม่ก่อน ถามอี่แม่ก่อน อี้บ่าย่า โห ก็อี่ตาเนี่ยมาเป๋นใจ๋แม่มาแถมละ อะหยังกั๋นเนี่ยบ่าเดี่ยวนะฮะ เอ้า ละก็ละ บ่เป๋นหยัง เก้าจะละ 10 จะละ ไปกิ๋นข้าวตวยกั๋นเหียก่อน กิ๋นข้าวแล้วสูจะละข้าก็ตึงบ่ว่า ไป มาบ้านลูกเขยโชคดีจังเลย ปะชัยจิริยา ลูกเขยใจ๋ดำบ่าฮ้องสักกำ นั่งกิ๋นมาบมาบ ปะชัยกิ๋นลาบ ใค่กิ๋นสักคาบบ่าฮ้องสักกำ เอ้า ผัวอี่น้อย กิ๋นข้าวกับหยังป้อ กิ๋นลาบมีน้อยป้อ เมียเฮาน่ะก็ซื้อจิ๊นมาลาบเม็ดเดียว ป้อบ่ได้ถามว่าลาบนักลาบน้อยเนี่ย ป้อถามว่ากิ๋นข้าวกับหยัง ป้อลอกิ๋นละ เออ บ่ได้กิ๋นเตื้อ กิ๋นแล้วกา บ่กิ๋นเตื้อนะ โอ๊ย บ่ใจ้อะ บ่ใจ้อะ ขวายป่านนี้แล้วบ่กิ๋นข้าวเตื้อนี่มันใจ้ละ มันจะเจ๊าจะขวายก็มันบ่ได้กิ๋นเตื้อ บ่เก๋งใจ๋ก็กิ๋นละ เหลือนิดหน้อย เฮาอิ่มละ เอ้า อันเก๋งอกเก๋งใจ๋นะ ป้อบ่เก๋งแล้ว มาบ้านลูกบ้านเต้าเก๋งมันทำไมเนาะ นี่ ถ้วยเลี่ยมแรกนี่ อ๋อ เนาะ อันละจ้ะ อันเสียทีมันมีน้อยไปหน่อยนะ กุ้ยกำเดียวเหียแต๊หมดเลยละแต๊ อันเนี่ย ถ้วยน้อย อันถ้วยใบเนี่ยซื้อมาเมื่อใดละเนี่ย ซื้อพร้อมถ้วยยำลาบใบนี้กับป้อ วันหลังเฮาไปกิ๋นข้าวใบ้ป้อพ่องเน่อป้อ โอ้ย เจิญได้เลย แต่จะไปลืมเอาอะหยังติดไม้ติดมือไปตวยพ่องเน่อ โอเค มอกกาวันแดงไปกิ๋นข้าวแลงตี้บ้านอี่ป้อ หันเปิ้นตะกี้มีเพี้ยหัวดีคะน้ากับยอ จะกิ๋นตวยอี่ป้อ ลำแต๊นอ ลาบลูกคั่วใน อัน อี่น้อย ขอไปเก็บผักไผ่หอมด่วน ผักกับลาบหื้อป้อสักหน่อยลออีก ไปเก็บตังในแถม อี่ป้อ ยอดมันปอหินน่ะ อี่ป้อกิ๋นลาบเจื้อเกินน่ะ โอ้ บ่ต้องไปเก็บแล้วป้อ เฮาเตรียมมาพร้อมแล้ว อ่ะ บ่าแชมป์นี่มันหูดังดีง่าวแต๊ มาเพ่ป้อ เฮาจะเป๋นคนลาบหื้อ ป้อจะปวดแขน มา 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 อ่ะ มีไหนป้อบอกว่าเอาอะหยังติดไม้ติดมือมาพ่องเน่ออะ ก็นี่ลอ ผักกับลาบเฮาเกียมมาพร้อมเนี่ย อ่ะ อี่ป้อ เอาไปล้างหื้อสะอาดสะอาดหมดๆ เน่อ บ่าแชมป์ บ่าลูกเขยเนาะ ยังมาใจ๊ป้อเมียอยู่แต๊ ฟังก่อนป้อจ๋า ผมมีต๋ามหาวิธีกุยลาบ ถ้าบ่เข้าใจ๋จะอธิบายหื้อได้รับทราบ วิธีกุยลาบหื้อป้อได้ทราบ ต้องมีลวดลาย มา แม่มัน มากิ๋นข้าวเว้ย เออ ใจ๋เย็นๆ กับป้อมัน ใจ๋เย็นๆ ก่ะ กิ๋นหลายถ้วยอะก่ะ โอ้ อยู่อะเนาะ เฮือนตึงหลังได้มีจ๊อนกั๋นเดียวเองก่ะป้อ เออ มีใบเดียวเอียะ ใผบ่เอาจ๊อนมาก็บ่ต้องหีบอะก่ะ กิ๋นลาบใผว่าใจ๊จ๊อนสักเตื้อ เปิ้นก็เอาข้าวนึ่งแป๋งโอ่งข้าวโล่งกุยเอาอย่างอี้ก่ะเนี่ย ป้อฮู้จักต๋ามหากุยลาบก่อ อันนี้ต๋ามหากุยลาบแม่รถต่างเฟืองเน่อนี่นะ เนี่ย เนี่ย เหรอ ขนาดกิ๋นข้าวมีจ๋ำหาเป๋นแม่เป๋นแม่แต๊บ่าแต๊ มีก่ะป้อ อันนี้แม่ฮักหน้าวอก อ้อ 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 เนี่ย อั้นบ่ แล้วก็มีแม่มีตำฮาอะหยังแถมลูกใจ๊ของป้อ อันนี้ตำฮากุ้ยลาบแม่โอ่งโมงควายนอน ฮะ ฮะ แล้วไปมีแม่อะหยังแถมปวยน้อย ฮะ มีก่ะป้อ อันนี้แม่ละกอนไปเมืองแป้ แว่ไปแว่มา กดไปกดมา แว่แล้วก็แว่มาแว่เมืองแป้ อ้อ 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 อย่างอั้นบ่ อันอี่ป้อก็มีแถมแม่ลูกผัวอี่น้อย ป้อมีแม่หยังแถม แม่หิ่งห้อยแผ่เต็มต๋าเนี่ยกะบ่า มึงฮู้จักมัดป้อเมียมึงแล้วกา แม้แต่จะกิ๋นลาบ เฮายังมีตำฮานะ คนเมืองหั้นก่อ ครับ องค์กะลง องค์กะลงควายนอนนี่น่ะ เกยใจ๊สูตรนี้ก่อไอ้เต้ เวลากิ๋นลาบ เป๋นจาใด บ่เกยครับ อันนี้นี่คนรุ่นใหม่ เออ เนี่ย ครับ มีตำฮาเน่อ ตำฮากุ้ยลาบนะ ถ้าเฮาแป๋งข้าวแล้วแป๋งมง องค์กะลงไปน้อง องค์กะลงควายนอนนี่นะ มันจะเป๋นใหญ่อะกะ พอนี้ปุ๊บก็ตักลาบไปใส่ได้นักกับเข้าปากเอะ ประมาณหั้นนะ มีสูตรนะ มีสูตรนะ จะไปกิ๋นลาบควาย จะไปกิ๋นลาบหมูอะหยังนี่ก็ต้องมีสูตรนะ อันกิ๋นบ่ตันเปิ้นเน่อ คนมักนักนี่ดู ซาจิ๊นกา ลาบควายกา เอะก็เป๋นครัวกิ๋นคนเมืองเหมือนกั๋น แล้วก็กำว่าลาบนี่ก็เป๋นสิริมงคล เดี๋ยววันพูกเฮามาอู้กั๋น เรื่องของเนี่ย สืบเนื่องจากตำฮากุ้ยลาบเนี่ย เผื่อว่าใผมีอะหยังก็ตำฮาเรื่องของก๋านกิ๋นลาบอย่างอื่นนอกเหนือจากองค์กะลงควายนอน เตรียมไว้เน่อวันพูกนะเจ้า วันนี้ดูเวลาแล้ว บ่าย 2 โมง 57 นาที เดินตางเถิงต๊ายรายก๋านแล้วเจ้า เวลาหมด หมดเวลา วันพูกเฮามาปะกั๋นใหม่เนาะ ดีเจน้องเต้ ดีเจน้องนาย แล้วก็ปี้แอ๋วชุติการ เลาชัย ต้องนำรายก๋านจากลาคุณผู้ฟังแต่เพียงเต้าอี้ สวัสดีเจ้า สวัสดีเจ้า สวัสดีครับ เกษตรกรบ่แน่บ่นอน บึดฮ้ายบึดดี พืชผลเฮามีบางครั้งบางทีราคาบ่แพง มันจ้างพลิกแพลง บางครั้งชาติแปงของขายบ่มี จ๋ำเป๋นต้องบนเจ้าตี้ บางทีปี๋นี้อาจแปง โอ้โห ลุง อะหยังนั่งแป๋งหน้าอย่างเหรียญ 5 รุ่นเก่า ตุ๊กใจ๋หยัง